15。虯仔， 虯， 虯仔。 做毋得到教室肚搭虯仔。 做毋得到教室肚搭虯。 做毋得在教室肚搭虯仔。16，開學。 下禮拜一愛開學咧。 17， 尞， 尞， 尞，尞。 這禮拜六去尋你尞好無？歸家人愛去你尞。好尞一下咧，目珠會䀴壞忒。 這禮拜六去尋你尞好無？歸家人愛去你尞。好尞一下咧，目珠會看壞忒。 這禮拜六去尋你尞好無？歸家人愛去你尞，好尞一下咧，目珠會䀴壞忒。 18， 溜滑梯， 溜滑梯。 上溜滑梯愛排列。 上溜滑梯愛排列。 19， 字， 字。 這篇文章有幾多隻字？ 這篇文章有幾多隻字？ 20， 書， 書。 一本書， 一本書。 21， 書包， 書包。 字簿仔在書包裡肚。 字簿在書包裡肚。 22， 圖， 圖。 畫一張圖， 畫一張圖。 23， 同學， 同學。 同學莫冤家。 同學莫冤家。